이제 저녁을 먹으러 왔습니다. 나왔습니다. 겸사겸사 저녁 겸 술 겸 겸사겸사. 여기는 뭔가 지도를 못 봤는데, 저쪽에 가면 좀 괜찮은 이자카야가 있는 것 같아서 찾아가려고 합니다. 여긴가? 아, 가까운 데 있었네. 카메찬. 아, 시원하네. 색깔 좋다. 와, 미치겠네. 오타코 2차는 여기 가보겠습니다. 밤이 깊었습니다. 이제 갈 시간이 다 돼가네요. 대마도 이즈하라 오타코 좋습니다. 하이하이. 아, 오, 하이. 오. 江崎マスコ、私、清水悦、私、あイラスト私。あ、はいはい。おお、すごいすごい。お、イメージ。キュッティキュッティ。親はいいの？おー오. 아니, 나오니까 티아라 몰 바로 있네. 아, 저기 게스트하우스 저 위치가 되게 좋다. 버스 정류장 바로 근처에 있어서 버스 내리면 바로 이제 찾아올 수 있으니까. 아, 이번에 예약 진짜 잘한 것 같다. 숙소 위치 짱인데, 이자라에서 저 정도 위치면은 진짜 좋은 것 같은데, 다른 호텔 체인보다 더 나은 것 같은데. 이쪽으로 그냥 직진해서 저 우회전하면 이제 아까 바로 이제 게스트하우스 나오거든요. 쉬워. 괜히 어제 내가 어렵게 왔네. 아, 어제 나 저쪽으로 왔구나. 저쪽에 외진 길로 오니까 컴컴하고 더 컴컴해서 더 더 힘들지. 티아라 몰에 갑니다. 여기서 이제 안치밥을 먹고 쇼핑하고, 아치밥 하는 데 있겠지. 여기는 우체국도 있네요. 우체국 이즈하라 우체국. 근데 한글로 돼 있어.
한국 사람도 이용하는 건가? 한글로 돼 있죠. 이자로 우체국. 근데 우체국이보다는 좀 되게 이쁘게 돼 있네, 우체국이. 한국의 우체국은 되게 딱딱하게 돼 있는데. 주변에 관광지인데 하나도 못 가보네. 한 군데는 가야 되지 않나? 근데 한국 사람들이 어제부터 보니까 많이 보이더라고. 여기 한국 사람 반, 뭐 일본 사람 반. 일본 사람들 여기 이제 주택가가 많으니까 여기 사는 사람들이 많고, 그 다음에 관광 온 사람. 근데 아직은 이제 한국 관광객들이 많지는 않으니까 띄엄띄엄 보이는 그런 느낌이고, 근데 군데군데 좀 한글로 된 데가 꽤 많이 보이네요. 면세점 있고 뭐 가게 있고, 좀 밥집인가? 여기 뭐 한국 아저씨들 이제 왔다 갔다 하고 이제. 나도 다음에 뭐 가족이나 친구든 지인이든 기회가 되면 같이 왔으면 좋겠네요. 나가사키. 아, 맞다. 이게 나가사키지. 나가사키시지. 나가사키요. 일본 자파기. 익숙한 감성이지. 일본은 스시 자판기도 있던데. 그게 대박인 것 같아. 여기는 이제 모스버거. 모스버거가 한국에서는 그렇게 유명하지 않은데 일본에서는 이제 즐겨 먹는 버거죠. 모스버거가 강남점에 있었는데 지금 있는지 모르겠네. 모스버거. 아침 밥 없으면 모스버거 먹어야 되는데 밥 있었으면 좋겠다. 야, 모스버거 살아있네. 본토는 달라. 아, 우동집이네. 우동도 괜찮은데 아침에 해장용으로. 카키우동. 밥은 없지. 아, 덮밥 있네. 덮밥은 좀 그런데. 아직 오픈 안 했구나. 아침에는 이제 문 연 데가 별로 없는 것 같네요. 식사 김밥 600엔, 잡채, 찌짐. 한국 가게네. 아, 이 한국 가게 있다. BTS도 있고. 재밌네 여기.
준비 중. 시원한 맥주 한잔 어떠세요? 아이스 커피 한잔 하세요. 아, 이거 뭐 주먹밥이라도 사야 되나? 고민인데. 또 있는 신발 가게. 신발 귀엽다. 아가 신발 사주고 싶다. 우리 아가. 호빵맨 귀여운데. 음식을 사서 이제 여기서 먹는 것 같습니다. 앉아서. 저희가 뭐가 있으려나? 지하에도 있네. 지하는 뭐 하면 되지? 뭐 없을 것 같은데. 모찌 맛있겠는데 별 땡기지 않았어. 아, 좀 벌써 이게 시장 슈퍼는 이따 가야 되는데 지금은 아니고. 아, 도시락을 사야 되나? 아, 도시락 사서 먹을까? 일단 2층에 한번 가보겠습니다. 2층 뭐 있냐? 패션 잡화, 합의 패션 잡화, 생활 잡화. 아, 선물 사는 거네, 2층. 아, 이건 이따 가야 되고. 일단 슈퍼에 한번 가보겠습니다. 아, 뭐 DP 된 게 많네. 뭔가 되게 푸짐한 느낌입니다. 종류가 진짜 많네. 근데 밥은 어디 있냐? 밥, 나에게 밥을 달라. 물가 싸다. 368엔. 한국 돈은 3,000 정도 한다는 얘기니. 확실히 생활 물가는 싸다, 일본이. 동네마다 다르긴 하겠지만. 아, 생선도 아지 저거 전갱인데 이거밖에 안 하네. 358엔. 이 빨간 고기 이거 놀래미네. 꽁치 놀래미. 꽁치. 다들 뭐 3,000원 4,000원 뭐 이 수준이네. 해산물의 천국이야. 야, 이 간자도 이렇게 깔끔하게 돼 있다. 아, 이제 심해돼 있나? 심해가 아니라 절여져 있는 거야. 아, 이 꼴뚜기 맛있겠다 이거. 아, 이거 먹고 싶은데 이거 먹어도 되려나? 아, 이건 먹고 싶은데. 에라 모르겠다. 문어도 다 잘려져 있고. 참치. 와,
참치를 그냥 이서 파네 그냥. 야, 이 뱃살 아름답다 아름다워. 아, 난 여기 살면 행복하겠다. 아, 고등어 심해야 된 것도 밥을 먹었어. 아, 술 한잔 하기 진짜 딱 좋네. 처음부터 이거밖에 가격도 얼마 안 해. 퀄리티 이게 다 냉장이 냉동이 없고 다 냉장이. 덮밥이고 저거. 아, 덮밥이구나. 아, 이 사이 닭고기인데 사이즈 왜 이렇게 커? 오, 대박인데. 브라지 닭인가? 야, 먹거리 천국이다. 먹거리 천국이야. 고기도 얼마 안 하네. 와, 아름답다 아름다워. 그건 그렇고 도시락을 골라야 합니다. 여기 도시락이 좀 있네. 여기 있다. 뭐 먹지? 선택장애 온다. 괜찮게 보이는데. 아이, 맥주 왜 이렇게 귀여워. 너무한 거 아니야? 야, 맥주 천국이네. 세상에나. 대박이다 대박이다. 뭘 사가야 될지 모르겠네. 아, 미소실 어디 갔노? 아, 미소실 사야 되는데. 된장국 있어야 돼. 티아라몰 이제 꽃집 옆에 있는 여기에서 버스 1일 프리패스를 사고 버스 타러 갑니다. 버스를 타고 이제 히타카츠로 가서 거기서 점심을 먹으면 일정이 마무리될 것 같습니다. 점심 먹어. 남는 시간 뭐하지? 남는 시간 좀 멍 때려야 될 것 같네. 저기에 다 기다리고 있는데 아마
10시 58분 정확하게 올 것 같네요. 여긴 시간은 칼같이 지키더라고요. 근데 일본은 특징이 신호를 칼같이 지켜서 사람들이 아무도 없어도 빨간불이면 안 가요. 인포메이션. 저 뭐야? 한자 뭐야? 아, 특산품. 그다음 뭐 식당. 아, 이가 스시마 관광 옆에네. 이거 자전거 렌탈해주는 모양이다. 아, 여기가 거기 모양이나? 어디 있나 싶었네. 맞네. 여기가 관광 뭐 안내도 하고 뭐 렌탈도 하고 하는 모양인데. 맞나? 근데 스시마 관광지는 한 군데도 간 데가 없네. 여행이 참 미우다 비치도 안 가봤고, 여기도 안 가봤고, 여기는 어디지? 이 보면 이제 관광지가 많긴 한데 1박 2일 일정으로 이걸 다 가기는 힘듭니다. 그래서 한 2박 3일 잡으면 렌트해서 한 바퀴 이렇게 쭉 돌면 저기부터 이제 저기까지 쭉. 저는 지금 어디에 있냐? 저는 여기 있겠네요. 지금 이쪽에 있는 것 같은데. 이자라. 아, 자전거는 대여를 여기서 해주는 모양이네. 얼마야? 아, 이거 빌려서 왔다 갔다 해도 괜찮겠던데. 아침에 빌려서 좀 돌아다닐 걸 그랬나? 자전거는 여기서 빌리면 됩니다. 2시간에 500엔인가? 밑에 보증금은 이제 1000엔이고, 보증금은 이제 다시 돌려받을 때 돌려주는 거고, 2시간에 500엔, 4시간에 700엔인 것 같습니다. 뭐 비싸진 않네요. 2시간에 500엔이니까 딱 좋은데. 바구니 싣고. 여기는 이제 특산품 선물용 이제 사는 거. 아, 식당에 있었네. 아, 여기서 먹을 거 그랬나? 아씨, 아까 맛도 없는 거 먹어가지고 입만 베렸네. 가격도 싸네. 아, 아깝다. 그러니까 뭐 좀 알아야지. 아침밥 파는데 없는 줄 알고 대충 도시락을 때웠는데 맛은 없더라고. 그렇다고 뭐 햄버거 먹을 수도 없고. 다음에 대마도 여행 오시면 참고하세요. 우리 여기 이제 기다렸다가 가야 될 것 같습니다. 아이스크림 땡기긴 한데 아이스크림 사 먹을까? 스시마 선셋 소다. 아, 궁금하네 어떤 맛인지. 스시마 특산품인 모양인데. 이것도 좀 궁금하네. 스시마 티 시럽. 버스 타고 지나가다 보면 이제 무슨 차박 같은 게 많더라고요. 그게 다 녹차구나.
게 맛있겠다. 차 왔네. 아닌가? 아닌 모양이다. 지옥행 열차에 탑승합니다. 지옥행 버스 2시간 반의 고통을. 나는 편한지 형이 편한지 모르겠네.